ﷲ އަށް ލިބިވޮޑިގެންވާ އެއްވެސް ސިފައަކަށް އުނިކަމެއް ވެސް ނާންނާނެ. އިނގޭ؟ Understand? Right. And his actions are free of evil or deceit. އެއްވެސް އަނިޔާވެރިކަމެއް ﷲ ގެ ގޮތުގަ ނުވޭ. އެއީ ދަ ޕީސް ވީމަ. އިނގޭތޯ؟ އަދި އެއްވެސް އޮޅުވާލުމެއް ނޯންނާނެ. އެއީ ކީއްވެގެން؟ ދަ ޕީސް ވީމަ. އިނގޭތޯ؟ އެއީ އޮރިޖިންއަކީ. Right. If he wills disaster to strike a community, that community will not escape destruction. ﷲ އިރާދަ ކުރެއްވީ މިސާލަކަށް ކޮންމެސް ކަހަލަ ބަޔަކަށް، ގައުމަކަށް ގެއްލުމެއް، ސުނާމީއެއް އަންނަ. އެކަމެއް ނުހުއްޓޭ އެއްވެސް ފަރާތަކަށް. އަންނާނެ. މިއީ. On the other hand, އަނެއް ގޮތަކުން ދަންނަވަންޏާ، if he wishes a people or a community to receive his blessings, they will be overwhelmed with divine gifts. ހަމަ އެގޮތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގައުމަކަށް ނޫނީ ބަޔަކަށް ނޫނީ އިންސާނުންގެ ބަޔަކަށް މި އޯގާވެރިކަން އިރާދަ ކުރައްވާފިއްޔާ، އެއްވެސް ފަރާތަކަށް ނުހުއްޓޭނެ ކަމެއް. އެ އަންނާނެ. އެނގިއްޖެ މި ކިޔާ އެއްޗެއް؟ އެހެން މި ދެކޮޅު ވިސްނަން ޖެހޭނެ. ޢަޒާބެއް ކޯފާއެއް އިރާދަ ކުރައްވާފިއްޔާ އެވެސް ނުހުއްޓޭނެ. ހަމަ އޭގެ އަނެއްކޮޅު އެއްޗެއް ދެއްވަން، އޯގާވެރިކަން، ބަރަކާތް ދެއްވަން އިރާދަ ކުރައްވާފިއްޔާ ނުހުއްޓޭނެ އެއްވެސް ފަރާތަކަށް. ސާފުވެއްޖެ؟ Right. He has the power to free his servants from any danger. އަހަރެމެންނަށް މި އަންނަ ހުރިހާ ނުރައްކާތެރިކަމުން ވެސް ﷲ ސަލާމަތް ކޮށްދެއްވިދާނެ. އިނގިއްޖެ؟ އެހެން އެކަން އިނގެންޏާ ކިހިނެއް ވާނީ؟ ވަރަށް ހުންނާނީ ކޮންފިޑެންޓްކޮށް. އިނގޭ؟ ﷲ އަހަރެމެން ހުރިހާ ނުރައްކަލުން ސަލާމަތް ކޮށްދެއްވިދާނެކަން އިނގެންޏާ ހަމަ މިސްކިތަށް ދުޢާ ކުރާނަން. ދަންނަވާނެ. ނަމާދު ކޮށްފަ ދުޢާ ދަންނަވާނެ. އެކަމު އެކަން ހަނދާން ބަހައްޓަން އެބަޖެހޭ. ހަނދާން ބެހެއްޓީމަ ތަޤްވާވެރި ވެވެނީ. ތަޤްވާ ގަދަވަނީ. އިނގިއްޖެ؟ އެހެން މި ޕްރޮގްރާމް އަޅުގަނޑު މި ކިޔަނީ ތަޤްވާ ކާނާ. އެ މި އިސްމުފުޅުތަކުގެ މާނަ އެނގިލީމަ އެމީހާ ﷲ ދެކެ ލޯބިވާ ލޯބިވުން ގަދަވާނެ. އަދި ﷲ އަށް އިތުބާރު ކުރާ ގަދަވާނެ. އިނގޭ؟ ޔަގީން ވާނެ ދޯ ﷲ އަކަށް ހުރިހާ ކަމެއް ކޮށްދެއްވޭނެ. އެހެން ފަރާތަކަށް ނުދާނެ. ސާފުވެއްޖެ. Right. And help them overcome any obstacles. މިސާލަކަށް ކޮންމެސް ކަހަލަ ހުރަސްތަކެއް އަހަރުމެން ކުރަން އުޅޭ ކަމަކަށް އަންނަނީ. ކޮން ފަރާތަކަށް ދަންނަވާނީ؟ ﷲ ދަންނަވާނީ. ދަންނަވާއިރު އެ މި ދަންނަވާ މީހާއަށް އެނގޭނެ އެ ފަރާތަށް އެކަން ކުރެވިދާނެކަން. އިނގޭ ކިޔާ އެއްޗެއް؟ ކުޅަދުންވަންތަވެރިކަން އެކަމާ. އިނގޭ؟ އެހެންވީމަ އެކަން އިނގެންޏާ އަހަރުމެން ވަރަށް ގަދަވާނެ. އެއީ އެ ތަޤްވާވެރި ވުމަކީ. އިނގޭ؟ އެހެންވީމަ، މި އިސްމުފުޅުތަކުގެ ބޭނުމަކީ ﷲ އަށް ދުޢާ ދަންނަވަން ބޭނުން ކުރުން. ޤުރުއާން އޮންނާނެ މި އިސްމުފުޅުތައް ބޭނުންކޮށްގެން ﷲ އަށް ދަންނަވާށޭ، ދެއްވާނަން. އިނގޭ؟ ޔާ ސަލާމް. އޭ ސަލާމޭ. އަޅުގަނޑަށް މިވެނި ކަމަކުން އަމާންކަން ދެއްވާ، ސަލާމް ދެއްވާ. އެހެންނު؟ އަންޑަސްޓޭންޑް؟ އެހެންވީމަ، ރަނގަޅަށް ހިތަށް އެ ސިފަ ﷲ އަށް ލިބިވޮޑިގެންވާކަން އެނގި ހުރެ ދަންނަވަންވީމަ. He gives peace to the deserving believers. ޕީސް ދެއްވަނީކީ ހަމަ ކޮންމެ ކޮންމެ މީހަކަށް ނޫނޭ. އަނިޔާވެރިވެ ގޯސްކޮށް އުޅޭ މީހުންނަކަށް ޕީސް ކޮންމެ ދެއްވާކަށް ނުޖެހޭނު. އެ ލިބެން އެކަށީގެންވާ މީހުންނަށޭ އެއްޗެއް ދެއްވަނީ. އެނގިއްޖެ މި ކިޔާ އެއްޗެއް؟ އޭނަ ކޮންމެ ކަމެއް ކޮށްފަ ގޮސް ހަމަ ދެންނެވީކަސް ނުދެއްވާނެ. އަންޑަސްޓޭންޑް؟ އެކަން ޖެހޭ ހަނދާން ކުރަން. އިނގޭ؟ ހަމަ އެއްކޮށް ހަނދާން ކުރަން ޖެހޭ ﷲ ކޮންމެ ކަމެއް ކޮށްދެއްވިދާނެކަން. ﷲ އަހަރުމެންނަށް ޕީސް ދެއްވިދާނެކަން. އިނގޭ؟ އެކަމަކު އެނގެން ޖެހޭނެ ﷲ އެނގި ގޮތަށް ނޫޅެ ދެން ގޮސް ދެންނެވީކަސް ނުލިބޭނެ. އެހެން ނުވާނެ. އެތަންކޮޅު ހަނދާން ކުރަން ޖެހޭނެ. Who enjoy in paradise all sorts of delights impossible to imagine. އަޅުގަނޑުމެން އިންސާނުންނަށް ތަޞައްވުރުވެސް ނުކުރެވޭ ސުވަރުގޭގެ ނިޢުމަތްތަކާ އެއްޗެހި. އެހެންނޫންތޯ؟ އެހެން އެއްޗެހި ދެއްވަނީ ﷲ. އެކަމު ބަސްނާހާ ނުބައި ކަންތައް ކޮށްފަ، ފާފަ ކޮށްފަ އުޅޭ މީހުންނަކަށް ނުލިބޭނެ. އަންޑަސްޓޭންޑް؟ ދެން ފަހަރެއްގަ މި ދުނިޔޭގަ ނުބައިކޮށް ކަމެއް ކުރާ މީހަކަސް ﷲ ދެއްވަފާނެ ކޮންމެސް ކަހަލަ ނިޢުމަތެއް. އޭގެ މާނައަކީ އަދި އޭނަ ސަލާމަތްވީކީ ނޫން. އާޚިރަތުގަ އޮންނާނެ އަނެއްކޮޅު. އެހެންނޫންތޯ؟ ރައިޓް. މިހިރަ ކަންކަން ޖެހޭނެ ހަނދާން ބަހައްޓަން. ހަނދާން ބެހެއްޓީމަ ވަނީ ކޮންކަމެއް؟ ތަޤްވާވެރި ވަނީ، ގަދަވަނީ. ﷲ ހިތުތެރޭގަ ﷲގެ މި ސިފަތައް އުފެދެމުން ދާނެ. އިނގޭ؟ ސާފުވެއްޖެތަ؟ Right. One historical event shows that how Allah helps his servants in face of danger. އިނގޭ؟ މިހާރު ނުރައްކާތެރިކަން ދިމާވާ ހިނދުގަ ﷲ މީހުންނަށް އަމާން ސަލާމަތް ދެއްވާކަން އަހަރުމެންނަށް ތާރީޚުން ވެސް އެނގޭ ބައެއް ކަންތައް. This happened in the century, މި ގަރުނުތެރޭ ވީ to Abdulaziz bin Abdulrahman Al Saud, a founder of the current Saudi Arabian government. މި ދެން ކުދި ތާރީޚީ ވާހަކަ. އެކަމު އަޅުގަނޑުމެންގެ މައިގަނޑު މަޤްޞަދަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ އައްސަލާމް ކަން. އިނގޭތޯ؟ ދަ ޕީސް ކަން. ސުވާލެއް އެބައޮތްތަ؟ އަދި އަޅުގަނޑު މި ދެންނެވިންތޯ، ﷲ އަށް ތަޤްވާވެރި ނުވާ މީހަކަށް ވެސް ފަހަރެއްގަ މޮޅު ކަމެއް ދެއްތޯ؟ ދެއްވަފާނެ. އެއީ ތިބުނަނީ ކިހިނެއްތޯ؟ އެއީ އަހަރުމެންނަށް ﷲ އަށް ތަޤްވާވެރި ނުވާ މީހަކަށް ﷲ ކާމިޔާބެއް ނުދެއްވާނުންތޯ؟ ކާމިޔާބު ދެއްވީކީ ނޫނޭ. ކާމިޔާބު ވުމަކީ ކޮބާ؟ މި ދުނިޔެ އެކަނި އަދި މޮޅުވީމަކާ ނޫނޭ. ކާމިޔާބު ވުމަކީ ދެން އޮންނަ އާޚިރަތުގަސް އޭނަ ސުވަރުގެ ލިބުނީމަ. އެ މަޑުކޮށްލަ. މި ދުނިޔޭގަ މީހަކަށް، މިސާލަކަށް މީހުން މަރާ މީހުން އެބައުޅޭ. އެކަމަކު އެމީހުންނަށް މިރޭސް ކާން ދެއްވާނެ، ބޯން ދެއްވާނެ. ވައްކަން ކުރާ މީހުން މީހެއްގެ މިލްކުވެރިކަން ނަގާގަނެގެން ފައިސާތައް ވަގަށް ނަގާ ގޮސް ބޮޑު ގަނޑުވަރެއް އަޅާފާ މިސާލަކަށް. އެމީހާގެ ކާމިޔާބު ދެއްވީކީ ނޫނޭކީ. އޭނަ އޮތީ ޢަޒާބު އޭގެ މައްޗަށް. އެހެން ބައެއް ފަހަރު ދުނިޔޭގަ ނުބައި ކަންތައް ކުރާ މީހުންނަށް އެބަ ދެއްވަން ފުރުޞަތުތައް އޭނަ ނުބައި ކަންތައް ގިނައިން ކުރެވޭ ވަރަށް. އެކީ ޢަޒާބު އަދި އޮތީ އޭނަ ބޮޑަށް. ސާފުވެއްޖެ. ދެން މި ސިފަފުޅުގެ މި ވާހަކަ ދައްކާއިރު، އައްސަލާމްގެ ވާހަކަ ދައްކާއިރު، ﷲ ރަސޫލާ، the messenger of God also said, ﷲ ގެ ރަސޫލާ ޙަދީޘް ކުރެއްވިކަމަށް ވަނީ، Muslim people are those who are safe from the threats caused by the tongue and the hands. المسلم من سلم المسلمون من لسانه ويده. މުސްލިމަކީ އޭނާގެ އަޚާ ސަލާމަތް ކުރަން ޖެހޭނެ. އޭނާގެ ދުލުންނާ އަދި އަތުން. އެއީ އަޅުގަނޑު މުސްލިމަކަށް ވާގޮތެއް. އެހެންވީމަ މި އަޅުގަނޑުމެން މި އައްސަލާމްގެ ވާހަކަ ދައްކާއިރު، އަޅުގަނޑުމެން މި އެދެނީ ﷲ މި ދަންނަވަނީ އަޅުގަނޑުމެން މި ކަމުގަ ސަލާމަތް ކޮށްދެއްވާށޭ. އެހެން އެކަން ހަނދާން ކުރާ މީހާ އިނގޭނެ ދޯ، އެހެން މީހުން ވާނެކަން ގެއްލުން ދޭނެ. އެމީހާގެ ދުލުން ވިޔަސް، އެމީހާގެ އަތުން ވިޔަސް. އެހެން ވަނީ. Right. In our efforts to emulate the name As-Salam in our daily lives, we ought to pay particular attention to avoid hurting anyone with our tongue or our words or our hands or actions. އެހެންވީމަ، މި އިސްމުފުޅު އަހަރުމެން ހަނދުމަ ކުރުމަށްޓަކާ ކޮންކަމެއް ކުރަން ޖެހޭނެ؟ ނިކަން ވިސްނާލަ. މި އިސްމުފުޅު އަހަރުމެން ހަނދުމަ ކުރުމަށްޓަކާ ކުރަން ޖެހޭނެ ކަމަކީ، އެންމެ ބޮޑު ކަމަކީ، އެއްވެސް އެހެން އިންސާނަކަށް، އަދި ޖަނަވާރަކަށް ވެސް، ދެން ޚާއްޞަކޮށް އިންސާނުންނަށް ކިޔާ، ތިމާގެ ދުލުން ވިޔަސް، ތިމާގެ އަތުން ވިޔަސް، އެއްވެސް ގެއްލުމެއް ދީގެން ނުވާނެ. އޭރުން އެހެރީ އޭނާގެ އިސްމުފުޅު ހަނދާން ކުރެވި. އޭރުންނޭ ﷲ އަހަރުމެންނަށް އެ ޕީސް ދެއްވަނީ. އޭރުންނޭ ﷲ އަހަރުމެންގެ ނުރައްކަލުން ސަލާމަތް ކޮށްދެއްވާނެ. އެއިން ގުޅިން ކޮންޗެއް؟ އެއްކޮށް މީހުންނަށް ބަދުބަސް ބުނެފަ، ޣީބަ ބުނެފަ، ޑިފޭމް ކޮށްފަ. ދެން ގޮސް ﷲ އަޅުގަނޑަށް ސަލާމަތް ކޮށްދެއްވާ ދެންނެވިޔަކަސް އެ ދިމައެއް ނުވޭނު. އިނގިއްޖެ. އެހެންވީމަ، މިވެސް ތަޤްވާވެރިވުމުގެ ބައެއް. އެހެން ތަޤްވާ ކާނާކަށް ވެއްޖެނު. ﷲ ކޮންޝަސް ވުން، ﷲ ދެނެގަތުން، ﷲ ދެކެ ލޯބިވުން، ﷲ ގެ ކޮންފަރާތެއްކަން އެނގުން. އެނގެންޏާ އެހެން މީހަކަށް ދެރަގޮތެއް ނަހަދާނު. އިނގިއްޖެ. އެހެންވީމަ ވާގޮތެއް ކޮބާ؟ ﷲ އޭނަ ސަވާބު ދެއްވާނެ. ރައިޓް؟ އެއޮތް ސުވާލެއް. މިވަރުން އިސްމުފުޅު ކުރުކޮށް އައްސަލާމް ހިސާބުން ހުއްޓާލާނެ. ދެން އެހެން އިސްމުފުޅަކަށް ދާނެ އަނެއްކާސް. ނުވަތަ މިސާލަކަށް ދަންނަވަންޏާ އަލްމުއުމިން، the bestower of security, the faithful. އަޅުގަނޑުމެންނަށް މި ސެކިއުރިޓީ ދެއްވި ފަރާތަކީ ﷲ. އަލްމުއުމިން، the bestower of security. ނުވަތަ އަލްމުއުމިން، އެ އިސްމުފުޅު އަލްމުއުމިން. އަޑުއަހަމެއްނު. Al-Mu'min means the one who trusts and gives security. އަޅުގަނޑުމެންނަށް ޓްރަސްޓް ކުރައްވައޭ ﷲ. And gives security. އަޅުގަނޑުމެން ސެކިއުރިޓީ ދެއްވައޭ. އެހެންތޯ؟ އަޅުގަނޑުމެން ސެކިއުރިޓީ ދެއްވަނީ ކޮން ފަރާތަކުން؟ ﷲ ދެއްވަނީ. One who trusts. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އިތުބާރު ކުރައްވާ އަޅުގަނޑުމެން ރަނގަޅަށް އުޅެފިޔާމު އަޅުގަނޑުމެންނަށް އޮންނާނެ ސެކިއުރިޓީ. އެހެންތޯ؟ ރައިޓް. Allah trusted all his prophets. ﷲ ހުރިހާ ނަބީންނާ ރަސޫލުންނަށް ﷲ އިތުބާރު ކުރެއްވި ނޫންތޯ؟ ﷲ ފޮނުއްވީ ދުނިޔެއަށް. And he provides security to all his creatures against danger and destructions. ﷲ ދެއްވައޭ ޕްރޮޓެކްޝަން، ހިމާޔަތް. ﷲ އުފެއްދި ހުރިހާ ތަކެއްޗަށް. އިނގިއްޖެ. He places faith in the hearts of his servants. އަހަރުމެންނަކީ ﷲ ގެ އަޅުން. އަހަރުމެން ހިތުގަ އީމާންތެރިކަން ލައްވަނީ ކޮން ފަރާތަކުން؟ ﷲ. އެގޮތަށް ޖަވާބު ދޭން ޖެހޭނެ. އޭރުން މި ޕްރޮގްރާމް ރަނގަޅަށް ހިނގާނެ. އިނގޭ ދެ ފަރާތުން. Protects them, protects those who seek his shelter. ﷲ ގެ ހިޔާވަހިކަން ބޭނުންވާ ފަރާތަކަށް ﷲ ދެއްވައޭ. އަހަރުމެން ޖެހެނީ ދަންނަވަން. އެހެންވީމަ ނަމާދަށް ގޮއްސަ އިހްދިނައް ޞިރާޠަލް މުސްތަޤީމް ހަމަ ދަންނަވާއިރަށް ދެއްވާނެ ތެދުމަގުސް. އިނގޭ؟ އަޅުގަނޑުމެންނަށް ސަލާމް ދެއްވާނެ. އިނގިއްޖެ. އެކަން ޖެހޭ ޔަގީން ކުރަން. Only Allah subhanahu wa ta'ala can guarantee the safety of mankind from any form of danger. ކޮން ފަރާތަކަށް ހަމައެކަނި ގަރަންޓީ ކުރެއްވޭނީ؟ މިސާލަކަށް، އަހަރުމެން މިތިބީ ސިފައިންގެ ހިމާޔަތުގަ. އެހެން ތިއްބާ ހަމަ އެއްވަރަށް ގަދަ ސިފައިން ތަކެއް އައިސް އަނެއްކާ ހަމަލާ ދީފާނެ. އެހެންވީމަ ހަމައެކަނި ފުލް ސެކިއުރިޓީ، ނުރައްކަލުން ސެކިއުރިޓީ ދެއްވަނީ.